ค่ะ สวัสดีค่ะพี่น้อง พ้อกันอีกแล้วค่ะ โอ้ย พ้อด้วยความเศร้าสร้อยนะคะพี่น้อง แม่ครัวบ้านนอกบ่ได้อัดคลิปมาตั้งโดนค่ะ แม่ครัวบ้านนอกบ่มีกระใจสิอัดคลิปเนาะค่ะ พี่น้องก็สิฮู้อยู่เนาะค่ะเนาะ ว่าเป็นจั่งใดจั่งบ่มีกระใจสิอัดคลิป แม่ครัวบ้านนอกสิเฮ็ดหลนปลาร้าเนาะค่ะ แม่ครัวบ้านนอกก็ต้มน้ำเนาะค่ะพี่น้อง ต้มน้ำมันเดือดแล้วเนาะค่ะเนาะ แม่ครัวบ้านนอกก็สิตักปลาแดกใส่เนาะค่ะ ต้มปลาแดกก่อนเนาะค่ะพี่น้องเนาะ ปลาแดกเป็นโตๆใส่เนาะค่ะ ใส่เข้าไปนะพี่น้อง น้ำใส่จักหน่อย เดี๋ยวมันจะเค็มเนาะค่ะ ปลาแดกใส่ลงไปนะคะ เคี่ยวเอาแต่อันนี้มันเนาะค่ะ เคี่ยวให้มันสิข้นๆจักหน่อยนะคะพี่น้อง ครัวบ้านนอกก็สิเคี่ยวได้ที่แล้ว แม่ครัวบ้านนอกก็สิกรองเอาเนาะค่ะ โอ้ย ฮ้อนพี่น้อง อันนี้มันลื่นนะคะ มันบ่คือหม้อ กะละมัง เคี่ยวให้มันงวดลงจักหน่อยเนาะค่ะเนาะ ค่ะ แม่ครัวบ้านนอกกะต้มได้แล้วนะคะพี่น้อง แม่ครัวบ้านนอกก็สิเอากรองเอาแต่น้ำปลาร้าเนาะค่ะ เอาแต่น้ำปลาร้า กากมันก็ถิ่มไปนะคะพี่น้อง ค่ะ ได้เสร็จสรรพแล้วนะคะ แล้วก็เคี่ยว แม่ครัวเปลี่ยนหม้อแล้วค่ะ เห็นบ่คะพี่น้อง มันเดือดนะคะ แม่ครัวบ้านนอกอะตำปลาทูเนาะค่ะ ปลาทูตัวหนึ่ง ตัวใหญ่เติบเนาะค่ะ จะครบเนาะค่ะ ครัวบ้านนอกก็สิตักใส่เนาะค่ะพี่น้อง ปลาทูเนาะค่ะ ตำปลาทูตำใส่ไปเลยเนาะค่ะ นี่ค่ะพี่น้อง ใส่ไป ครัวบ้านนอก หลนปลาร้าเนาะค่ะพี่น้อง ครัวบ้านนอกก็จะใส่กะทิเนาะค่ะพี่น้อง กะทิลงไป ค่อยเติมลงไปเนาะค่ะพี่น้อง หัวกะทิ ครัวบ้านนอกเติมหัวกะทิลงไปเนาะค่ะ เคิ่งหนึ่งก่อน ครัวบ้านนอกก็สิเติมน้ำตาลทรายลงไปเนาะค่ะ จัก 2 ช้อนเนาะค่ะพี่น้อง น้ำตาลทราย ครัวบ้านนอกก็สิเติมหัวหอมลงไปเนาะค่ะพี่น้อง เติมลงไปเลยค่ะ หัวหอม หัวหอมก็สิบ่หลายเนาะค่ะ เดี๋ยวแม่ครัวบ้านนอกจั่งสิเติมใหม่ เพราะว่ารถกับข้าวบ่ทันมาค่ะ แม่ครัวบ้านนอกก็สิเติมพริกลงไปเนาะค่ะ เคี่ยวมันไปเนาะค่ะพี่น้อง เนี่ยค่ะ บ่มีหยังหลายค่ะพี่น้อง เนี่ยค่ะ เคี่ยวไปเรื่อยๆเนาะค่ะเนาะ เคี่ยวไปเรื่อยๆ ไฟอ่อนๆเนาะค่ะพี่น้อง เคี่ยวไปเรื่อยๆก่อน ไฟ ราะแม่ครัวบ้านนอกใส่น้ำหลายว่าหั่นค่ะ ใส่น้ำกะทิลงไปหลาย ค่ะ พี่น้อง ใกล้สิได้แล้วเด้อค่ะ เฮ็ดบ่ยากเนาะค่ะ เฮ็ดง่ายๆ รสปลาร้าค่ะพี่น้อง ครัวบ้านนอกก็เคี่ยว เคี่ยวประมาณสัก ถ้าเฮาเฮ็ดหลายเนาะค่ะ แม่ครัวเฮ็ดบ้านนอก ถ้าเฮาเฮ็ดหลายก็สักครึ่งชั่วโมง หรือ 10 20 นาทีก็ได้เนาะค่ะพี่น้อง แต่นี่แม่ครัวบ้านนอกเฮ็ดบ่หลายเนาะค่ะ กะกะเบิ่งเอาเนาะค่ะว่ามันข้นแล้ว มันได้ที่แล้ว เฮาก็ใส่ได้เลยค่ะ ก่อนสิยกลงนะคะ แม่ครัวบ้านนอกก็จะเติมนะคะ เติมหัวกะทิลงไปนะคะ บ่ให้มันแตกมันเนาะค่ะพี่น้อง แม่ครัวบ้านนอกก็สิเติมลงไปเลยค่ะ เติมเบิดเลยนะคะเนาะ ก่อนสิยกลง เดี๋ยวแม่ครัวบ้านนอกก็สิปิดไฟแล้วค่ะ นะคะ บ่มีหยังมากมายเนาะค่ะพี่น้อง แม่ครัวบ้านนอกก็สิ เป็นน้ำคลุกคลิกแล้วค่ะ เป็นน้ำคลุกคลิกเนาะ เนี่ย ถ้าผู้ใดชอบหอมหลายๆ ใส่หลายๆ ก็ได้เนาะค่ะ แฮงแซ่บ เนี่ยค่ะ เป็นอันว่าเสร็จสิ้นเรียบร้อยเนาะค่ะพี่น้อง โอ้ย เนี่ยค่ะ น่ากินบ่คะพี่น้อง เนี่ย ครัวบ้านนอกเฮ็ดเรียบร้อยเนาะค่ะ ให้มันไม่มีน้ำเล็กน้อยเนาะค่ะเนาะพี่น้องเนาะ ค่ะ ให้สุขภาพแข็งแรงกันสุผู้สุคนนะคะ อย่าเจ็บอย่าจนเนาะค่ะพี่น้องเนาะ ไปก่อนละค่ะพี่น้อง สวัสดีค่ะ พ้อกันใหม่คลิปหน้าเนาะค่ะเนาะ ค่ะ สวัสดีค่ะ